แต่งหน้าไหมคะ แต่งหน้าไหมคะหนู แต่งหน้าไหม แต่งหน้านะคะ ตุ๊กตาใส่แว่น น่ารักไหมคะ เอ้า น่ารักไหมคะ น่ารักไหมคะ เอ้า สวัสดีจ้า วันนี้มาแปลกๆ นะคะ มีลูกสาวมานั่งพร้อมนะคะ ลูกสาว วันนี้สิมาแต่งหน้าค่ะ แต่งหน้าเม้ามอยนะคะ แต่งหน้าเม้ามอยจิบกาแฟ ก็ว่ากันไป เดี๋ยวค่อยไปตั้งชื่ออีกทีนึง กาแฟฮ้อนๆ จ้า เผอิญนะคะ พี่แฟนคลับที่น่ารักนะคะ พี่วาดเพิ่นก็ขอมาบอกว่าน้องแอนนะคะ แต่งหน้าอ่อนๆ ให้เบิ่งแหน่เนาะค่ะเนาะ แอนก็พอดี วันหยุดของแอนนะคะ ส่งน้องโอเว่นไปโรงเรียนมื้อเช้าก็เลยมาจัดการนะคะ ลงรองพื้นมาแล้วนะคะ จะรองพื้นเบาๆ นะคะ ใส่รองพื้นตัวใดก็จะใส่ตัวนี้นะคะ ของ CoverGirl นะคะ ใส่สีหยัง สี 625 ค่ะ มันเป็นสีหยัง 625 สีก็สิเป็นสีออกโทนหน้าแอนนี่แหละเนาะค่ะเนาะ เดี๋ยวลองไปหาเบิ่งนะจ๊ะ มื้อนี้ก็ใส่แป้งฝุ่นนะคะ ใส่แป้งฝุ่นนะคะ ตบหน้าเลยนะคะ เดี๋ยวเรามาตบหน้ากันเลย ตบไปเลยค่ะ เพียบ งับออกจากกาแฟ เพราะมันสิปลิวไปใส่กาแฟนะ มื้อนี้สิแต่งกันจักชั่วโมงนะคะ ให้ออกมาใสๆ นะคะ สบายดีกันบ่จ้า ก็บ่ได้พ้อกันโดนเนาะ สำหรับคลิปแต่งหน้า แอนก็บ่ได้เป็นมืออาชีพดอกจ้า แต่ว่าก็เนาะ พี่เพิ่นขอมาก็เลยลองมาเฮ็ดเบิ่ง พวก หนูบัก หนูบัก หนูบักนั่งอยู่นี่ หันกล้องออกไปบ่ได้จ้ะ มีกล้องตัวเดียว เดี๋ยวไว้เก็บเงินซื้อกล้องอีกตัวหนึ่งนะคะ สิตั้งไว้สองหม่อง ก่อนหน้านี้แอนมีกล้องสองตัวนะคะ แต่ว่าแอนขายไปตัวหนึ่ง ขายไปนะคะ เผอิญว่าหมู่ ขายให้หมู่พ่อบ้าน เพิ่นอยากได้กล้องนะคะเนาะ เพิ่นมักถ่ายรูป เพิ่นก็เลย ก็พอดีนะคะเนาะ เพิ่นก็ถามว่าแอนสิเปลี่ยนกล้องบ่ ถ้าแอนสิเปลี่ยนกล้อง เพิ่นสิซื้อกล้องตัวเก่านะคะเนาะ เพิ่นก็เลยขายให้หมู่พ่อบ้านค่ะ หมู่พ่อบ้านก็น่ารัก อุดหนุนนะคะ อุดหนุนกล้องแอนนะคะ มึงอ่ะ แปรงปัดหน้าแอนอันใหญ่ๆ เข้ากับหน้าแอนบ่ ปู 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 เป็นจังใดจ้ะ มันไคแน่หรอไป ปัดไปนะคะ ปัดไป ก็สิโดนอยู่ล่ะ ปัดแก้มกับไปอะ ปาเข้าไปแล้วนั่นนะคะ 3 นาที เบ็ดเสร็จ 2 ชั่วโมงค่ะ ส่วนสิออกจากบ้านได้นะคะ เพราะว่าเฮามีหม่องไฮไลท์หลาย หม่องคอนทัวร์หลายนะคะ เพราะว่าหน้าเฮาใหญ่ หนูบักลูก อยากเล่นตุ๊กตา อยากเล่นตุ๊กตามามีเด้เนาะ เป็นเพื่อนนะคะเนาะ เฮาก็หาแนวม่วนๆ เฮ็ดจ้ะ บางคนซีเรียส ซีเรียสนะคะ เบิ่งคลิปนี่ โอ้ย จ้องเหลือเกินนะคะ บ่ว่าสิเป็นรูปร่างหน้าตานะคะ พ่อแม่เฮาให้มาจังซี่ เฮาก็พอใจจังซี่ล่ะจ้านะคะ กะต่อว่าเหลือเกินนะคะ หน้าใหญ่ก็บ่เป็นหยังเนาะจ้ะเนาะ หน้าใหญ่ก็หน้าอยู่ตังคอแอนนี่ล่ะ จิบกาแฟกันนะคะ อู้ ฝุ่นเต็มไปหมดเลย เป็นยังไงนี่ เหมือนหน้าคนหรือยัง หรือยังเป็นหน้ากบอยู่นะคะ เฮาสิเฮ็ดอันใดก่อนดีจ๊ะ เดี๋ยวเฮามาใส่คอนทัวร์นะคะ แล้วมาใส่สีฝุ่นนะคะ ไผมีเทคนิคดีๆ แนะนำแอนมาแหน่เด้อจ้า ว่าเฮ็ดจังใดหน้าจังสิได้รูปได้ทรงนะคะ แอนก็เฮ็ดตามประสาแอนนี่ล่ะ แอนก็บ่มีฝีมือในการแต่งหน้าดอกจ้า แต่ก็อยากเฮ็ดนะคะ หนูบักค่ะลูก อย่าทำร้ายน้องนะคะ หนูบัก หนูบัก ไม่ใช่ของเล่นหนูนะคะลูก พี่เข้ามาให้กำลังใจหม่ามี้นะลูก คอนโทรลยากจักหน่อยเด้อจ้า อยู่กับน้องบัก น้องบักไม่เอานะลูก อันนี้ของหม่ามี้นะคะ ไม่ใช่ของหนูนะ นะคะ โน บัก บัก ขออภัยนะจ้ะ บัก ไอ้ ป้าโดมีลูกน้อย โน บัก Mommy make video stop เดี๋ยวขออนุญาตแป๊บหนึ่งจ้ะ คือสิบ่ได้โชว์ดอกน้องตุ๊กตา เอาแล้วมากันต่อจ้ะ เจ้าของก็มีคือกันนะ เดี๋ยวแอนสิมาจัดสันจมูกก่อน แอนเป็นคนบ่มีจมูกนะคะ แอนบ่ค่อยมีอุปกรณ์ในการแต่งหน้าที่แบบว่าเป็นโปรเฟชชั่นแนลนะคะ แอนก็ใส่ตามที่แอนมีนะคะ ก็บ่รู้ว่ามันสิได้ออกมาจั่งใดนะ ไฟก็บ่พอนะเนี่ย เดี๋ยวบ่เห็น พากันเฮ็ดหยังอยู่จ้า ตอนนี้เป็นจั่งใดอากาศ อยู่นี่อากาศเปลี่ยนแปลงนะคะ อากาศเย็นนะคะ เย็นคัก น้องโอเว่นใส่กางเกงขาสั้นไปโรงเรียน โอ้ย แอนล่ะจะมาคิดยากนำ ช่วงนี้ก็โรงเรียนเปิดเทอมเนาะค่ะเนาะ กิจกรรมหลายหลายคักอีหลีนะคะ เดี๋ยวมาใส่กรามนี่ โอ้ย ยากอยู่นะคะ ถ้าสิลบก็คือปล่อยให้มันเป็นไปตามธรรมชาตินะคะ เอาเป็นว่าเฮารักษาผิวพรรณเฮาให้ดีเนาะค่ะเนาะ ถามว่าแอนใส่อิหยังบำรุง แอนทาธรรมดาเลยนะ ทาโลชั่นธรรมดาเลยนะคะ แอนบ่ได้บำรุงอิหยังพิเศษ เพียงแต่ว่าแอนพยายามกินอาหาร กินอาหารสด พวกผักสด ผลไม้สดจั่งซี้ค่ะ นะคะ แล้วก็การที่เฮากินอิ่มนอนหลับขับถ่ายสะดวกนะคะ มันสิเฮ็ดให้ผิวพรรณเฮามันดีนะคะ ก็การมองโลกในแง่ดี การคิดดีนะคะ ก็เฮ็ดให้เฮานอนหลับขับถ่ายสะดวกนะคะ กินอาหารดีพร้อมนะคะ พวกบำรุงแอนบ่ค่อยปานใดนะ เพราะว่าแอนบ่ค่อยมีเวลานะคะ ด้วยหลายๆ อย่าง เอาแต่ข้ออ้างมาใส่ ถ้าสมมุติแอนไปเฮ็ดงานเช้า มันบ่มีเวลา แอนเฮ็ดจั่งใดวะติ ยามแอนสิไปเฮ็ดงานนะคะ พี่ๆ น้องๆ บางคนก็อยากรู้ว่าพี่แอนเฮ็ดจั่งใด แต่งหน้าไปเฮ็ดงานบ่ แอนบ่ได้แต่งหน้าไปเฮ็ดงานจ้ะ แอนสิว่าคร้านก็คร้านเนาะ ตื่นมาแอนเฮ็ดหยังแหน่วะติ แอนก็ตื่นมาแอนก็เฮ็ดแนวอยู่แนวกินเช้าให้เจ้าของ ห่อข้าวให้เจ้าของ แล้วก็แต่งให้ลูกนะคะ พ่อบ้านนี่เพิ่นลางเทื่อเพิ่นก็แต่งให้ลูกนะคะ แอนก็แต่งห่อข้าวเช้า ห่อข้าวเที่ยงนะคะ ถ้าแอนเฮ็ดเช้านะคะ ก็ตื่นมาก็อาบน้ำอาบท่า กินกาแฟนะคะ นั่งเช็คเรตติ้ง ตอบคอมเมนต์แฟนๆ นะคะ แล้วก็จิบกาแฟไป เข้าห้องนอกห้องน้ำไป ว่ากันไปเนาะจ้ะเนาะ แอนสิใช้เวลาเช็คตอบคอมเมนต์อยู่ประมาณ 15 นาทีเนาะค่ะเนาะ ก็ตอบเร็วตอบช้าก็แล้วแต่เวลาเฮาเนาะค่ะเนาะ อันนี้แฟนๆ ก็เข้าใจแอนอยู่ดอก ฮักแอนสู่ผู้สู่คน แอนก็รู้สึกปลื้มใจ พุ้นน่ะ ลูกแอนอยู่ข้างหลังนะคะ แอนบ่รู้ว่าหน้าแอนออกมาสิเป็นจั่งใดนะคะ มันเหลียวบ่เห็นเด้นี่ ไฟละมืดเนาะ หันมาทางนี้สิเห็นบ่ โอ้ หันมาทางนี้เห็นตัวละ ก็คือสิบ่ได้ออกมางามปานใดดอกจ้า แต่ว่าก็เฮ็ดไปนะจ๊ะเนาะ นี่เนาะ ถ้าเอาออกจักหน่อยก็คือสิไคแหน่อยู่ แต่ก็บ่เป็นหยังดอก แอนบ่ไปเฮ็ดดอกนะคะ เพราะว่าแอนเลยวัยเฮ็ดแล้วล่ะ พ่อบ้านแอนเพิ่นก็โอเคแล้วล่ะกับหน้าจั่งซี้นะคะ เพิ่นบ่ค่อยได้มาติกับรูปหน้าของแอนดอก แอนก็บ่ค่อยได้ไปใส่ใจตรงนั้นปานใด บัดนี้แอนสิมาเฮ็ดตาเด้ มาเขียนตานะคะ เอาสีอ่อนๆ เนาะ พี่เพิ่นบอกว่าแต่งหน้าอ่อนๆ ให้เบิ่งแหน่ว่าซั่นเนาะ แต่แอนสิแต่งอ่อนๆ บัก เอ้า นี่เด้ แอนทาอันนี้นะคะ ยามมื้อเช้าแอนทากันแดดนะคะ แล้วแอนก็ลงตัวนี้นะคะ ตัวนี้บ่แม่นครีมรองพื้นนะ เป็นคล้ายๆ กับมอยเจอร์ไรเซอร์ แล้วก็เป็นซีซีครีมนะคะ แล้วก็มีกันแดดพร้อม มันสิหมดแล้วนะคะ แอนใส่ปีหนึ่งนั่นนี่ ปีหนึ่งเต็มๆ นะ แอนบ่ทาหลายค่ะ แอนอยู่บ้านแอนก็บ่ได้ทา แอนอยู่บ้านแอนก็ทาแต่โลชั่น แล้วก็แอนลงอีหยังนะคะ แป้ง อุ้ย ขออภัยด้วยจ้ะ แอนทาแป้งฝุ่นจ้ะนะคะ แป้งเด็กน้อยจอห์นสันนะ แอนทาหน้าเจ้าของนะคะ ทาก็เท่านั้นล่ะค่ะ แล้วก็ทาลิปมันนะคะ สิหมดแล้ว จบนะ แอนบ่ทาลิปสติก แอนเป็นคนบ่มักทาลิปสติก กะสไตล์ไผ สไตล์มันจ้ะ ผู้ใดมักสวยมักงาม มักจั่งใดก็เฮ็ดไปนะคะ เอาที่เจ้าของมีความสุขอีหลีอ้อหลอนะคะ บ่ต้องตามแอนก็ได้ เอาละลูก มันบ่เป็นหยังดอก ลูกแอนนี่ก็สุดยอดนะคะ เดี๋ยวสิมาใส่สีขาวตรงนี้นะ คิ้วแอนก็บ่กันนะ แอนเป็นคนบ่มักกันคิ้ว คิ้วบ่ค่อยมี เฮาบ่มีเวลาเขียนคิ้วนะจ้ะ ก็เลยบ่กันนะคะ แต่งไปจ้ะ แต่งหน้าเม้ามอย แอนใส่รุ่นใดนะคะ แอนใส่นี่นะคะ ใส่นิกซ์นูด ซื้อมาตั้งแต่อันคริสต์มาสบ่ ยังเต็มพอหล่ออยู่ เห็นบ่ บ่มีโอกาสได้ใส่นะคะ นิกซ์นะคะ บ่มีโอกาสได้ใส่ บ่ได้แต่งหน้าไปใส่นะคะ เอาง่ายๆ สบายๆ เนาะค่ะเนาะ เอาง่ายๆ สไตล์แอนนี่แหละ ลูกแอนอยู่ไส อ๋อ ยืนเบิ่งเขาเจ้าตัดหญ้า แอนสิใส่เป็นสี เขาเอิ้นว่าสีแชมเปญบ่นะคะ แต่งอ่อนๆ ไปนะคะ เป็นสาวเกาหลี เขาเจ้าแต่งอ่อนๆ เขาเจ้าบ่แม่นว่าแต่งแล้วง่ายเด้จ้ะ เขาเจ้าแต่งโดนๆ อย่าว่าเด้อ แอนเบิ่งอยู่เด้คลิปแต่งหน้า เบิ่งคลิปเขาเจ้าแต่งหน้านะคะ กอกผู้กันแอนก็บ่ค่อยครบ มีฮอดลิปสติกด้วยจ้ะนี่ ตลับนี่ เห็นบ่ ลิปสติกแอนก็บ่ค่อยได้ใส่นะ เอาบัก อย่าเล่นตุ๊กตามามีเด้หนู อันนี้แนวเขียนตาก็บ่ค่อยมีดอก แอนสิใส่สีน้ำตาลเขียนนะคะ เขียนขอบตา แอนเป็นคนที่แต่งหน้าเข้มแล้วมันออกมาจั่งใดก็บ่ฮู้นะ แอนก็เลยบ่ค่อยมักแต่ง แอนทาสีหน่อยๆ แล้วแอนก็มาลงขอบตาเลยเด้อจ้ะ ลูก แอนขออภัยเด้อค่ะ ลูกแอน แอนบ่มีอายไลเนอร์เป็นแบบหน้าแม่นแอนมีบ่ บ่มีดอกมั้ง บัดนี้แอนก็สิเอาพู่กันมาไล่นะคะ มาไล่ แอนสิใส่สีน้ำตาลตรงนี้นะคะ เพราะว่าใส่สีน้ำตาลหน่อยๆ มาเฮ็ดตรงมุมตานี่นะจ๊ะ แอนเหลียวบ่เห็นเจ้าของ มืด เจ้าตัดหญ้าเด้อ ตัดหญ้า ว่าแม่นมาตัดเกือบซุมื้อเอาโลด ตัดหญ้า ตัดต้นไม้ เอ้ย บ่แม่นต้นไม้ ตัดกิ่งไม้ที่มันยื่นออกมานะคะ อันนี้เฮาจ่ายเขาเจ้าเป็นคล้ายๆ กับว่าเหมาเป็นปีนะคะ สำหรับคน เขาเจ้าก็สิดูแลโดยรอบให้นะคะ เขาเจ้าสิมีเป็นบริษัทเลยค่ะ รับงานจั่งซี้หลายหม่องเลยนะคะ ได้เงินดีนะ บางบ้านเขาเจ้าก็บ่เฮ็ดเอานะ เขาเจ้าก็เหมาเป็นปีจั่งซี้ล่ะนะคะ มันสิมีราคา มีเรทของมันอยู่ สังเกตนะ แอนใส่พู่กันอันเดียวนะนี่ แอนขี้คร้านไปหาพู่กัน แอนก็เลยเอามันจั่งซี้แหละเนาะ เฮ็ดง่ายๆ โอ้ย หนู ทำง่ายๆ นะคะ เดี๋ยวแอนสิเขียน ใส่พู่กัน พุ้นแหล้ว สิ แต่งแบบเหลียวบ่เห็นอีหยังดอกจ้ะ แต่ก็บ่เป็นหยังดอกเนาะ วันนี้จักสิมาเว้าอีหยัง คิดบ่ออก มีคำถาม เขาเอิ้นว่ามีประเด็นที่เป็นในลักษณะกฎหมายบ้านเมือง หรือเป็นการย้ายเข้ามาอยู่จั่งซี้ แอนบ่ค่อยอยากเว้าปานใดแม่จ้ะ แอนบ่ค่อยฮู้นะคะ เพราะว่าคำว่าอยากมาอยู่ประเทศแคนาดานะ มีคนเพิ่นถามเข้ามาว่าอยากมาอยู่ประเทศแคนาดาเฮ็ดจั่งใด แล้วบัดนี้คำว่าประเทศแคนาดาเนาะ มันใหญ่ระเบิดระเบิด มี 10 รัฐเนาะค่ะเนาะ มาอยู่รัฐใดเนาะจ้ะเนาะ แต่ละรัฐกฎหมายก็บ่คือกันเด้จ้ะ ต้องระบุมาเป็นหม่องนะคะ จั่งแอน แอนอยู่รัฐ BC แล้วบัดนี้รัฐ BC มันมีหลายจังหวัดเนาะค่ะเนาะ แต่ละจังหวัดก็บ่ค่อยคือกันปานใดนะคะ ปรากฏว่าเพิ่นว่าเพิ่นอยากมาอยู่ประเทศแคนาดานะคะ พุ้นน่ะเพิ่นอยากไปอยู่เมืองใหญ่ๆ เมืองโตรอนโต เมืองออนแทรีโอ เมืองอิหยังพุ้นนะคะ เป็นเมืองใหญ่ๆ พุ้นน่ะ แอนบ่ฮู้นะ แอนบ่ฮู้กฎหมายของเมืองนั้น เพราะว่าแอนบ่ได้อยู่หั่นนะคะ แม้กระทั่งเมืองเจ้าของแอนก็ยังเรียนรู้อยู่จ้ะ แอนก็บ่ได้เก่งดอกเนาะค่ะเนาะ ก็เรียนรู้ไป เพราะว่าแอนก็ คือแอนมาในนามคู่สมรสอะจ้ะ มันบ่คือกันเนาะ มันคนละแบบ จั่งใดก็ถามแบบ ตั้งคำถามมาใหม่เนาะจ้ะเนาะ คำว่าอยากมาอยู่ประเทศแคนาดาเฮ็ดจั่งใดนี่ ตอบยากนะ มันเป็นคำถามกว้างนะคะ ขออภัยค่ะ มันเป็นคำถามกว้าง แอนตอบลำบากนะ แอนก็เลยตัดสินใจว่าบ่ตอบ บ่ตอบจั่งซี้ค่ะ แต่ว่าก็ถามเพิ่นไปว่า ย้อนถามเพิ่นไปว่า อยากมาอยู่แคนาดา อยากมาอยู่ในลักษณะจั่งใด แล้วก็มาเป็นคู่สมรสบ่ หรือมาเฮ็ดงานบ่ หรือมาเรียนบ่นะคะเนาะ แอนก็เลยถามเพิ่นเนาะค่ะเนาะ ถามเพิ่นกลับคืนไป เพราะว่าแอนตอบบ่ได้ แอนบ่มีคำตอบให้เพิ่นเนาะค่ะเนาะ อยากมาอยู่แคนาดาเฮ็ดจั่งใดจั่งซี้แหมค่ะ แอนก็ตอบยาก ตอบบ่ถูกนะคะ แอนตอบบ่ถูกอีหลี แอนก็เลยขออนุญาตเนาะค่ะเนาะ ขออนุญาตถามคืนไปว่า อยากมาอยู่แคนาดา อยากมาอยู่ในลักษณะจั่งใดเนาะค่ะเนาะ ถ้าเกิดว่าอยากมาอยู่ในลักษณะจั่งแอน แล้วก็อยู่รัฐใดเนาะค่ะเนาะ เนาะค่ะ มันก็มีหลายกรณีเนาะ บางคนเขาเจ้าก็อยากมาในลักษณะเป็นนักเรียน อยากมาในลักษณะเป็น อยากมาทำงาน อยากมาเปิดร้านอาหาร อิหยังก็ว่ากันไปเนาะค่ะเนาะ คำถามขอเป็นคำถามที่แบบว่าจำกัดความนิดนึง คำว่าอยากมาอยู่แคนาดาเฮ็ดจั่งใด อู้ ตอบยากอยู่เด้ออันนี้ มันหาเหตุผลตอบให้ยากเนาะค่ะเนาะ อันจั่งใดก็ถามเข้ามาใหม่เนาะค่ะเนาะ ขออนุญาตนะคะ ขออภัยหลายๆ นะคะ ที่แอนถามย้อนกลับคืนไปว่า อยากมาอยู่แคนาดา อยากมาอยู่ในลักษณะจั่งใด น้องๆ พี่ๆ ที่เฮ็ดคลิปที่อยู่ในละแวกแคนาดา หรืออยู่ประเทศใดก็ตาม ก็อาจสิเจอปัญหาคำถามคล้ายๆ แอนนี่แหละค่ะเนาะ บางครั้งบ่แม่นว่าเฮาหยิ่งเด้อค่ะ บ่แม่นว่าเฮาหยิ่งเนาะค่ะเนาะ เฮาคล้ายๆ กับว่าเฮาก็บ่มีความรู้อีหลีออหลอที่สิไปตอบเนาะ เฮาก็มาเป็นชาวบ้านธรรมดานี่ล่ะ เผอิญเฮาได้แต่งงานกับชาวแคนาดา เฮาก็เลยได้มาอยู่แคนาดา ก็เท่านั้นล่ะจ้า ก็บ่ได้มีหยังพิเศษนะคะเนาะ เดี๋ยวแอนสิใส่คิ้วนะ คิ้วแอนก็บ่มีหยังพิเศษนะ แอนสิใส่มาสคาร่านะคะ ปัดคิ้วไปนะคะ นี่ค่ะ เป็นมาสคาร่าเก่าของแอนนะคะ มันก็มีสีดำนิดหน่อย แอนก็เลยสิเอามาปัดนะคะ มื้อนี้แอนบ่เขียนคิ้ว โอ้ย ลูกแอนสุดยอดเลยค่ะ นี่นะคะ เป็นมาสคาร่าเก่านะคะ แอนบ่ถิ่ม แอนเก็บไว้ แอนไว้สำหรับปัดคิ้วแอน สิเป็นบ้าเลยนะคะ เพราะว่าเห็นคน บางคนเพิ่นถามว่าน้องบักเป็นหยัง เป็นหยังคือฮ้องเสียงจั่งซั้น เกิดอิหยังขึ้นนะคะ บ่ได้เกิดหยังขึ้นดอกค่ะ ตื่นเต้นกับคนอยู่นอกบ้านนะคะ ผู้ใดอยากให้เฉี่ยวให้คมก็จะเขียนเอาเด้อคิ้ว มื้อนี้แอนสิแต่งหน้าแบบว่าเป็น เป็นธรรมชาติเนาะค่ะเนาะ ก็เลยเอาจั่งซี้ เอาง่ายๆเนาะค่ะเนาะ เดี๋ยวสิมาปัดขนตาเลยนะคะ อันนี้บ่ดีดอก เดี๋ยวแอนต้องไปซื้ออันใหม่มานะคะ หนีบบ่ค่อยดีปานใด Katy Perry บ่ Katy นะ รู้จัก Katy อยู่ดอกเนาะ I kiss a girl I like it นะคะ Hope my boyfriend don't mind นะคะ Katy นะคะ ขนตาแอนบ่ค่อยงอนนะ ขนตาลูกแอนนะ สิแม่นได้ทางย่าแอนพุ้นล่ะนะคะ ขนตางอนยาวเลยนะลูกแอนนะ ขนตายาว ขนตาหลาย ย่าแอนเพิ่นผู้งามนะ ตอนเพิ่นเป็นสาวๆเนี่ย โอ้ย ว่าแม่นดารา ปู่แอนก็รูปหล่อนะ ปู่แอนนี่ แต่ว่าพ่อบ้านแอนนี่เพิ่นได้ย่านะคะ ได้ย่าถอดรูปแบบย่ามาเทิงหน้าตา เทิงการย่างสู่อันสู่แนวนะคะ พ่อบ้านแอนเพิ่นคือแม่ I kiss a girl I like it โอ้ย หนูอยากแต่งหน้าบ่คะ แต่งหน้าไหมคะลูก แต่งหน้าไหม แอนก็สิเอาส่ำนี้ล่ะค่ะ แล้วก็สิลงสีแก้มนิดนึงนะคะ แอนบ่เฮ็ดหลายนะ เผอิญพี่เพิ่นขอมาว่าน้องแอนเนาะค่ะเนาะ แต่งหน้าอ่อนๆให้เบิ่งแน่ แอนก็เป็นคนจั่งซี้ล่ะค่ะ หน้าใหญ่นะคะ หน้าแอนใหญ่ คอแอนสั้นนะคะ เห็นบักบ่ พ่อบ้านไปเฮ็ดงานจ้ะ แอนกับพ่อบ้านกับน้องโอเว่นบ่ค่อยได้อยู่ตรงกันปานใดนะคะ แล้วช่วงนี้น้องโอเว่นกิจกรรมหลายนะคะ บ่ว่าสิเป็นเตะบอลนะคะ แล้วก็เรียนว่ายน้ำนะคะ หลังเลิกเรียนนะคะ เฮาก็บ่ได้เฮ็ดคลิปหลังเลิกเรียน หรืออาหารเย็นนะคะ เพราะว่าอิหยังวะติ เพราะว่าพวกเฮาบ่ค่อยได้กินข้าวแลง แบบว่าเป็นกิจจลักษณะ พวกเฮากินแบบฟ้าวๆจั่งซี้นะคะ เดี๋ยวแอนขออนุญาตเติมจมูกจักหน่อยนะคะ แล้วแอนค่อยสิมาเหลาเอานะคะ เพราะว่ามันก็เป็นจั่งใดบุ เป็นจมูกบานคักโพดนะคะ เป็นแอนจมูกบานนะคะ หน้าไม่บานอย่างเดียวนะคะ จมูกบานด้วยนะคะ จมูกก็บาน ลำพังหน้าก็บานอยู่แล้วนะคะ จมูกยังมาบานอีก แอนโดนแฟนคลับนะคะว่าหน้าใหญ่ หน้าใหญ่ก็ไม่เป็นไรค่ะ หน้าใหญ่ก็หน้าดิฉันนะคะ หน้าใหญ่ก็บ่เป็นหยังเนาะจ้ะเนาะ เฮาก็บ่เป็นหยัง แต่สมัยซุมื้อนี้เขาเจ้าก็มีการเหลาหน้านะ ผู้ใดใจถึงผู้ใดใจกล้าก็ไปเหลาเนาะค่ะเนาะ ก็บ่เป็นหยัง สำหรับแอน แอนก็พอใจในสิ่งที่แอนมีนะคะ แอนก็บ่ได้เดือดร้อนนะ แอนจะบอกให้นะคะ แอนบอกตรงๆนะ แอนบ่ได้เดือดร้อนกับหน้าแอนที่เป็นจั่งซี้นะ แอนถือว่าแอนก็มีความภูมิใจในระดับหนึ่ง สำหรับหน้าตาแอนที่ออกมาจั่งซี้เนาะค่ะเนาะ มันยูนิคดีค่ะนะคะเนาะ มันบ่จำเป็นต้องสวยที่สุด แต่ว่าก็สะดุดตาได้นะคะ บ่จำเป็นนะคะ แอนก็บ่ได้สวยที่สุดดอกค่ะนะคะ แต่ว่าก็สะดุดตาพ่อบ้านแอนก็พอแล้วจ้ะนะคะ พ่อบ้านแอนก็มักที่แอนเป็นจั่งซี้ล่ะค่ะ เพิ่นก็บ่ได้เรียกร้องว่าแอนต้องไปมีจมูกโด่งๆ หรือจมูกเป็นสันนะคะ หน้าเป็นรูปไข่ เพิ่นก็บ่ได้เรียกร้องนะคะ บ่ได้เรียกร้องเลย พอใจ เพิ่นพอใจแล้วก็เพิ่นภูมิใจในสิ่งที่เพิ่นมี หมายถึงแอนนะคะ แอนก็ต้องภูมิใจในตัวเองเนาะค่ะเนาะ คนเฮามันต้องมีความภูมิใจในตัวเอง ถ้ามื้อใดเฮาบ่มีความภูมิใจในตัวเองเลยนะคะ นั่งดูถูกเจ้าของตามที่คนเขาดูถูกเฮานะคะ เฮาก็หมดแล้วค่ะนะคะ ความเป็นตัวตนของเฮานะคะ เป็นผู้อื่นก็ให้เขาเจ้าเป็นผู้อื่นนะคะ เฮาเป็นเฮา เฮาก็เป็นเจ้าของนี่ล่ะจ้ะ งามไม่งามก็ไม่เป็นไร เป็นจั่งใดจ้ะ เอาจั่งซี้ล่ะเนาะ เฮาสิเอาหลายกว่านี้ก็คือสิบ่แม่นแอนแล้วล่ะ ก็สิแม่น Katy Perry ไปนะคะ โอ้ เอาจักหน่อยกันนะสีหน้า เดี๋ยวใส่ลิปสติกนิดนึง แอนลิปสติกแอนก็ใส่แบบของเด็กๆนะคะ เบบี้ลิปนะคะ ของอีหยัง ของเมย์เบลลีนนิวยอร์กนะคะ เป็นคล้ายๆ กับลิปมันไปจั่งซั่นนะเนี่ย แต่มันออกสีหน่อยๆ นะคะ เสร็จแล้วจ้า ก็เป็นการแต่งหน้าอ่อนๆ นะคะ ตามสไตล์แอนนะคะ ใส่ได้บ่จ้า ถึงบ่สวยที่สุดแต่ก็สะดุดตาเนาะจ้ะเนาะ สู้ๆ เสร็จแล้วจ้า ก็แต่งหน้าอ่อนๆ ง่ายๆ เนาะค่ะเนาะ ก็ตามคำขอของพี่ๆ เพิ่นเนาะค่ะเนาะ ก็ไปแล้วล่ะจ้า มื้อนี้ก็บ่มีหยังหลายนะคะ มาแต่งหน้าให้เบิ่ง แอนขอให้สู่ผู้สู่คนนะคะ มีสุขภาพกายและใจที่แข็งแรง แล้วก็มีเงินมีงานทำนะคะ สู้ๆ จ้า มื้อนี้บ่แม่นของเฮา มื้ออื่นต้องแม่นแน่นอนนะคะ ไปแล้วจ้า สวัสดีค่ะ ขอบคุณหลายๆ ที่แวะเข้ามาเบิ่ง แล้วก็เข้ามาทักทายให้กำลังใจกันเนาะค่ะเนาะ บ๊ายบายค่ะ สวัสดีค่ะ หน้าสดนะคะ เดี๋ยวสิไปทารองพื้น